అనగనగా ఓ అడవిలో ఓ తెలివైన కోతి ఒక పెద్ద మామిడి చెట్టుపై నివసించేది. ఆ చెట్టు అత్యంత రుచికరమైన మామిడి పండ్లను ఇచ్చేది. వాటిని కోతి ప్రతిరోజూ ఆనందంగా తినేది. ఒకరోజు ఓ మొసలి నది ఒడ్డుకి వచ్చింది. అది బాగా అలసిపోయి ఆకలితో ఉన్నట్టుగా కనిపించింది. దయగల కోతి చూసి, నీకు ఆకలిగా ఉందా? ఇవిగో కొన్ని మామిడి పండ్లు తిను అని చెప్పి చెట్టుపై నుంచి కొన్ని రుచికరమైన మామిడి పండ్లను మొసలికి విసిరింది. మొసలి వాటిని తిని సంతోషంగా, ధన్యవాదాలు అని చెప్పింది. అలా రోజూ కోతి మొసలికి మామిడి పండ్లు ఇవ్వడం అలవాటైంది. అలా వాళ్లు మంచి స్నేహితులయ్యారు. ఒకరోజు మొసలి తన భార్యకు ఆ రుచికరమైన మామిడి పండ్ల గురించి చెప్పింది. అయితే దురాశపడ్డ ఆమె, ఆ మామిడి పండ్లే అంత రుచిగా ఉంటే ఆ కోతి గుండె ఇంకెంత రుచిగా ఉంటుందో, నేను దాన్ని తినాలనుకుంటున్నాను అని కోరింది. మొసలి ఆశ్చర్యపోయింది. కాని అది తన భార్యను ప్రేమించేది కాబట్టి ఆమె ఒత్తిడి చేస్తూ, కోతి గుండెను తీసుకురాకపోతే నేను నీతో మాట్లాడను అని చెప్పింది. తరువాత ఒకరోజు మొసలి కోతిని చూసి, నా ఇంటికి వస్తావా? నదికి అవతలి వైపుకు తీసుకెళ్తాను అని ఆహ్వానించింది. స్నేహితునిపై నమ్మకంతో కోతి ఆనందంగా మొసలి మీదకి ఎక్కింది. అవి నదిలో కొంత దూరం ప్రయాణించిన తర్వాత, మొసలి, నా భార్య నీ గుండెను తినాలనుకుంటోంది, అందుకే నిన్ను తీసుకెళ్తున్నాను అని చెప్పింది. తెలివైన కోతి వెంటనే ఒక ఉపాయం ఆలోచించింది. అది నవ్వుతూ, అయ్యో, ఈ విషయానికి ముందే నువ్వు నాకు చెప్పుంటే బాగుండేది. నా గుండెను చెట్టుమీద వదిలివచ్చాను, ముందు అక్కడికి వెళ్లి దాన్ని తీసుకువద్దాము అని చెప్పింది. మందబుద్ధి గల మొసలి దాని మాటలను నమ్మి తిరిగి ఒడ్డుకు తీసుకువచ్చింది. ఒడ్డుకు చేరగానే కోతి వెంటనే చెట్టుపైకి ఎగిరి, నిన్ను మిత్రుడిగా నమ్మాను, కానీ నువ్వు నన్ను మోసం చేశావు, పో, ఇకపై నేను నీ మిత్రుడిని కాను అని కోపంగా చెప్పింది. మొసలి తన తప్పును అర్థం చేసుకుని సిగ్గుతో అక్కడి నుండి నది లోతుల్లోకి వెళ్లిపోయింది. కోతి తన చెట్టుపై ఆనందంగా జీవించింది. అందుకే మనం ఎవ్వరినీ గుడ్డిగా నమ్మకూడదు. తెలివి అన్నది మనల్ని ఎప్పుడు ఏ ప్రమాదం నుండైనా కాపాడుతుంది. ఇక్కడ కోతి తెలివి ప్రదర్శించడం వల్ల విజయాన్ని సాధించింది. అలాగే తనను తాను కాపాడుకోగలిగింది. కానీ మొసలి కోతి ఇచ్చే మామిడి పండ్లను, అలాగే తన మీద చూపించే స్నేహాన్ని మరియు నమ్మకాన్ని కూడా పోగొట్టుకుంది. అందుకే పెద్దలంటారు, దురాశ దుఃఖాన్ని కలిగిస్తుంది అని.